พาหาเห็ดเนาะพี่น้อง สวัสดีจ้าพ่อแม่พี่น้องสู่ผู้สู่คนเนาะ มื้อนี้แม่นาสิพามาเก็บเห็ด ว่าสิมีเห็ดบ่ ปะ ย่างหาเบิ่ง กำลังตุปุติปิเนาะพี่น้อง เอ้า โอ้ย หนามปัก โอ้ย ตาย โอ้ย หนามบักอันนี้หลายหลาย โอ้ย ตาย ปวดคักเด้อ นี่ ปักหม่องนี่ ถุงมือบ่ได้ใส่ หลบ หลบ นี่ นี่ เบิ่งพุ่นน่ะ เบิ่ง เพิ่นหลบอยู่ พุ่น พุ่น ป๊าด พี่ดา อยู่ใต้พี่ พี่น้อง มือเคลียร์ขึ้น โอ้ย แต่ว่าขึ้นล่ามาแล้วนี่ เห็นบ่ อันบ่ใหญ่แล้วล่ะเนาะนี่ ฟอๆ ล่ะ เพราะว่าอยู่ใต้หม่องเปียกกับเปียก นี่ เดี๋ยวจั่งไปตัดขาเอา นี่ ดอกใหญ่ก็ตัดไป ตรงนั้นมันขึ้นล่าแล้ว โอ้ย ตาย ลูกโดนประหาร นี่ พุ่น กำลังตุปุติปิพี่น้อง โอ้ย ตาย เต็มเลยนี่ นี่อะ นี่ โอ้ย โอ้ย ยุง หมวกที่ซื้อมาก็จักว่าไปใส มื้อนี้บ่ค่อยมีเวลาพี่น้อง หัวถลอกปอกเปลือกมันเนาะ โอ้ย อยู่นิ่งบ่ได้ โอ้โตเธอพี่น้อง ยุงมันกัด เบิ่งหัวก็หายแต่ขายังดีอยู่เนาะ โอ้ย เพี้ย ไว้มื้ออื่นก็เหลือแต่โคนมัน โคนอาจสิบ่เหลือ ญาติแมงเนาะ ญาติแมงกิน โอ้ย โอ้ย ยุง กบอยู่นี่ ขอให้แทะเล็ม แทะเล็มเด้อ หมดสุดอก แต่บ่กินหมดดอก ยังเหลือไว้อยู่พี่น้อง โอ้ ดกสามพี่น้อง สี่ มีลูกมีแม่ อันนี้ก็โดนแทะคือสิบ่รอด เอาขามันพี่น้อง อันนี้ก็เน่าแล้ว หม่องเกิดก่อนก็เน่า เอา โอ้ย มีดหายไปไสแล้วพี่น้องเอ้ย บัดนี้ มีดหาย เดี๋ยวค่อยกลับไปหา งามครับ มีดหาย ดอกอัน มันน้อยหลายเนาะ มันบ่ได้น้อยดอกพี่น้อง เบิ่ง กำลังอ้วนพอดี อ้ย คอหัก อุ้ย โอ้ อยู่นี่เอง ดินนุ่นๆ เนาะพี่น้อง เออ โอ้ เพิ่นเน่าแล้ว เพิ่นขึ้นบ่ได้ นี่ ซอยๆ ดอกหนึ่งเน่า โอ้ ลักมาอยู่คนเดียวเพิ่นนี่ก็ได้ โอ้ย เอ้ย มาหลบอยู่นี่เนาะ ท่านผู้ชม ตรงเด้อพุ่น ต้นอันนี้ทับหัวเพิ่น เกือบบ่เห็น หลบ กะอึมอึม กำลังอึมอึม พี่น้อง งามคัก ไปได้จังใดพี่น้องเอ้ย งามก็งาม เบ้ย พุ่นน่ะ ขาแน่น เอ้ย ย่างข้ามไปข้ามมาปันอันนี้โลด เพิ่นกำลังจิจุ่มจุ่ม เบิ่งพี่น้อง เบิ่ง เบิ่ง เอ้ย คักขนาด ป๊าด กำลังออกพี่น้อง แต่มื้ออื่นก็บานแล้วเนาะ นี่ เด้อ เพราะมันเป็นพันธุ์ดอกน้อยแหม คันบ่งามก็คือดอกน้อย ดูนะคะ ท่านผู้ชม นี่ นี่ เปิดขึ้นมา แม่นหยังอยู่ใต้นี่ พุ่น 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 เอาไว้ก็บ่เหลือ พยากรณ์กินหมด เจ้าที่ นี่ ได้ทั้งสองเห็ดพุ่นน่ะ เห็ดกำลังออกพี่น้อง ว่าแต่เห็ดบ่มี ย่างข้ามไปข้ามมา อู้ เป็นไปได้ไงนะ เบิ่งท่าทางคือแนมบ่เห็นเนาะพี่น้อง นี่ ว่าขึ้นบ่พ้นดิน อันนี้ อีกบ่โดนก็เน่าเนาะ มันแฉะเกิน นี่ เกิดจังซี่ ย่างข้ามหน้าข้ามหลังอยู่ คันบ่ย่างซ้าๆ บ่ได้กินเด้อเห็ด เพราะว่ามันยังบ่ทันได้พ้นดินอยู่ อิหยังนี่ เบิ่งเด้อนี่ โอ้ ใกล้สิเน่าล่ะ อีขาวหน่อย ป๊าด ย่างมาเทื่อหนึ่งแล้วนี่ เอ้ย เสอะเบอะสะบะ เกือบบ่ย่างมาตัว มาหลบอยู่นี่เอง งามค่ะ นี่ บ่ คันบ่เบิ่งดีๆ บ่ได้เห็ดเด้ ข้ามไปข้ามมาอยู่นี่ นี่ เบิ่งเด้อพี่น้อง จะว่าหยังนี่ เบิ่งเด้อนี่ นุ่นๆ นี่ ถ้าเฮาบ่เบิ่งดีๆ นะ โอ้ อันนี้ก็เน่าแล้ว เอาไว้บ่ได้ เพราะว่าขึ้นมาก็เน่าเนาะ ต้องเอามือค้ำเอา โอ้ย เกือบข้ามไป เกือบบ่กลับมาเบิ่ง โอ้ย อีหยังล่ะ ปุ๊กปุ๊กปิ๊กปิ๊กอยู่นี่ คู่แฝด ข้ามไปเนาะ ลูกว่าอยู่ข้างๆ ต้องค้ำหา หญ้าอันเขียวมันสูง ปั๊ดเถอะ จื้อปื้อจีปี เบิ่งเด้อ ย่างไปเรื่อยๆ พี่น้อง นี่ เบิ่ง มีหมู่ข้างๆ บ่ โอ้ นี่อีหยังนี่ บ่แม่น งพุ้น ไปอีก โอ้ย เหยียบหยังวะ นี่ อู้ กำลังจุปุจิปิ พี่น้อง งามคัก มีดตัดเห็ดก็หาย เฮ้ย คัก มาเบิ่งแฝดอีสาน พี่น้อง เนี่ย เอ้ย นี่ กำลังอึมๆ เลย พี่น้อง เจ้าแนมเห็นบ่นี่ โอ้ คักขนาด หลบอยู่ใต้บ่ บ่มีอีก เบิ่งเด้อ นู่นๆ นี่ พี่น้อง นี่ เกือบเหยียบเห็ดพี่น้อง เฮ้ย โอ้ย ยุงป่า โอ้ จักดอกแล้วนี่ แม่นบ่ โอ้ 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 หยุดยามใดยุงกัดยามนั้น พ่อแม่ลูกอยู่นำกันสามดอก นั่นน่ะ ว้าว โอ้ เว้อ ขนาด ว่ามื้อนี้มื้ออื่นคือสิ โอ้ย มีดก็หายพี่น้องเอ้ย เอ้อ โอ้ย คอขาดซ้อย พี่น้อง โอ้ย เนาะ งามขนาด ย่างเหยียบเสยเลย นี่ เบิ่งนี่ พี่น้อง ไปเตะหัวเห็ด เบิ่งดู โอ้ย เบิ่งขึ้นมาเป็นกลุ่มเลยนี่ เออ เบิ่ง เนี่ย กลุ่มนี่เพิ่นนี่ กำลังเป็นจุ่ม กำลังพอแกงเนาะ โอ้ย เกือบหนีไปแล้วตัวนี้ โอ้ย โอ้ย ตาย ยุงหลายคัก ปาด เบิ่งผลงานมื้อนี้พี่น้อง เบิ่งนี่เห็ด อึมๆ เลยนี่ เห็นบ่ นี่ เบิ่ง เต็มกะต่าแล้ว กะต่านี่มันใหญ่เนาะ โอ้ย ยุงป่าหลายหลายพี่น้อง เบิ่งให้เบิ่งนี่ มีแต่ดอกงามๆ เนี่ย โอ้ งามคัก โอ้ เนี่ย ตุ่มๆ เด้อพี่น้อง คลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเนาะพี่น้องเนาะ คลิปเห็ด ชอบก็กดไลค์ ใช่ก็กดแชร์ ถ้าผู้ใดมักคลิปเห็ดก็โปรดติดตามด้วยจ้าเด้อ สวัสดีค่ะ